สิ่งหมู่นั้นบ่หื้อได้มาเป๋นอุปสรรคต่อก๋านได้ปฏิบัติธรรม เรื่องราวเป๋นอย่างใดก็ลองฟังกั๋นไปผ่อ แม่ของต้านกุมารกัสสปะนี่นะ เปิ้นเป๋นลูกสาวเศรษฐีเน่อ อยู่ตี้กรุงราชคฤห์ปู้น แม่ของกุมารกัสสปะนี่ โอ้ เป๋นแม่ญิงตี้มีบุญ ทีนี้ก็อ้อนวอนป้อแม่ขอบวชตั้งแต่น้อยแล้ว ตั้งแต่เป๋นสาวแล้ว แต่ป้อแม่ก็บ่ยอม จ๋นใหญ่มาเป๋นสาว ป้อแม่ก็หื้อแต่งงาน ตั๋วเธอก็มีใจ๋อยากจะบวช ก็เลยเอาอกเอาใจ๋สามีอย่างดี เปื้อตี้ว่าสามีจะได้อนุญาตหื้อออกบวช ต่อมาอยู่เมินไปเมินไป สามีก็อนุญาตหื้อไปบวชในสำนักภิกษุณี บวชไปบวชไปบ่กี่เดือน ต๊องใหญ่ขึ้นมาน่ะ ตั้งครรภ์น่ะ หมู่บรรดาภิกษุณีตังหลายก็ถามเรื่องราวความเป๋นมาเป๋นไป ตั๋วเปิ้นก็ยืนยันว่าบ่ฮู้ บ่ฮู้ ตั้งต๊องก่อนบวชแล้ว ศีลยังบริสุทธิ์อยู่ บ่ด่างพร้อย เหล่าบรรดาภิกษุณีก็ปาไปตี้สำนักเตวทัต เปื้อจะปรึกษาเรื่องราวตี้เกิดขึ้นว่าจะเยียะจาใดดี เตวทัตก็บ่ได้ไตร่ตรองดีๆ เนาะ พระเตวทัตยืนยันว่าสึกไปเลย จะทำหื้อศาสนามัวหมอง จะเสียจื้อเสียง คนจะปากั๋นนินทาว่า โอ้ สำนักภิกษุณีของตั๋วเนี่ย มีภิกษุณีตั้งต๊อง ก็จะมัวหมอง สึกเหีย นี่แหละ ส่วนเธอนี่ก็หันว่ากำตัดสินบ่ยุติธรรม ก็เลยบอกว่า โอ้ ตั๋วฉันเนี่ยบวชถวายพระศาสดา บ่ได้บวชเปื้อเพาะพระเตวทัต ขอหื้อเอาฉันไปตี้สำนักพระพุทธเจ้าเต๊อะ พุทธองค์ทรงทราบอยู่แล้ว ว่าตั๋วเธอเนี่ยตั้งต๊องตั้งแต่เป๋นคฤหัสถ์แล้ว แต่เปื้อจะเปื้องความสงสัยของคนตังหลาย ก็เลยหื้อคนสำคัญสำคัญนี่มารวมกั๋นเป๋นสักขีพยานตรวจสอบอายุครรภ์ของเปิ้น มีพระเจ้าปเสนทิโกศล อนาถปิณฑิกเศรษฐี แล้วก็มีต้านจุลอนาถปิณฑิกเศรษฐี รวมจ๋นเถิงมหาอุบาสิกาวิสาขา มาจ้วยกั๋นเนาะ สะสางคดีความ เปิ้นจ้วยกั๋นเนาะ นี่นะ เป๋นคนเฮาบ่าเดี่ยวนี้ มีเรื่องอะหยังน้อยนี่ ก็จะจ้วยกั๋นแต๊ จ้วยกั๋นแชร์ก่ะ จ้วยกั๋นขยายความบ่ดีก่ะ แต่เนี่ยญาติโยม ความเป๋นคฤหัสถ์ตี้ห่วงศาสนา เฮาก็เอาตั๋วอย่างอย่างพระเจ้าปเสนทิโกศล ต้านอนาถปิณฑิกเศรษฐี ไปจ๋นเถิงลูกเปิ้น แล้วก็นางวิสาขา มาจ้วยกั๋นสะสางเรื่องราวหื้อสะอาดหมดจด ต่างกับคนเฮายุคปัจจุบัน มีเรื่องราวอะหยังน้อยก็เอามาแชร์แล้ว แต๊บ่แต๊ก็บ่ฮู้ เอามาออกข่าว เอามาวิจารณ์ ก็เหมือนลิงน่ะญาติโยม มีแผลน้อยเดียว เอาไปเปี้ยเจ้าหมู่ เอาไปเปี้ยลิงตั๋วนั้น ลิงตั๋วนั้นก็มาเปิดแผล ฉีกไปเหียแผลนั้น ว่าว่าว่าหวาก ถ้าเอาไปเปี้ยกู้ตั๋วก็ต๋ายอะ ลิงตั๋วนั้น เวลาลิงตี้มีแผล ลิงตั๋วนั้นก็จะปลีกไปอยู่ตั๋วเดียว ก็บ่อั้นลิงก็จะมาเปิดแผลกว้างเข้ากว้างเข้า เรื่องราวต่างๆ ก็อย่างเดียวกั๋น พุทธศาสนิกชนเฮาต้องพิจารณา บ่ใจ้บ่สามบ่สี่ก็ไปตวยเปิ้นเลยนี่ อย่างเรื่องราวตี้เกิดขึ้นกับนางภิกษุณีตี้ตั้งครรภ์นี่ก็เหมือนกั๋น พระเตวทัตบ่ทันได้ไต่สวนหยัง สิก สิกอย่างเดียว อย่า แต่พระพุทธเจ้าเปิ้นก็มาอาศัยก๋ำลังของคนตี้ อยู่กับวัดกับวา คนเข้าใจ๋ พระองค์ก็มอบหมายหื้อพระอุบาลีเป๋นประธานในก๋านชำระคดีความเนาะ ท่ามกลางพุทธบริษัทตังหลาย นางวิสาขาเปิ้นเป๋นแม่ญิงก็แป๋งผ้าม่านกั้นไว้ ตรวจผ่อครรภ์เนาะ นับเดือนนับหยังเอามาคำนวณก็ เออ อันนี้แสดงว่าไล่วันไล่เดือนมาบวชเมื่อใด อย่างใดอย่างใด ตั้งต๊องมาอย่างใดก็ฮู้ข้อมูลแล้วว่าตั้งต๊องก่อนบวช เมื่อลงความหันกั๋นอย่างอั้น พระอุบาลีเถระก็ประกาศเถิงความบริสุทธิ์ นางภิกษุณีนี่ก็ปราศจากมลทินท่ามกลางคนตังหลาย ต่อมาบ่เมินบ่นานก็เกิดลูก เป๋นผู้ตี้มีบุญ วันนึ่งพระเจ้าปเสนทิโกศลเสด็จมาตี้สำนักภิกษุณี ได้ยินเสียงละอ่อนไห้ ทารกน้อย โอ้ ทารกน้อยไห้ เป๋นว่าลูกนางภิกษุณีเกิด ก็เลยเอาไปเลี้ยง เอาไปเลี้ยงในวังปู้น ตั้งแม่นมหื้อดูแลเหมือนลูก ตั้งจื้อว่ากุมารกัสสปะ เมื่อกุมารนี่ใหญ่ขึ้น ก็เล่นกับละอ่อนรุ่นราวคราวเดียวกั๋น ทีนี้ละอ่อนมันเล่นหัวกั๋นเนาะ เล่นไปเล่นมาก็หยอกล้อกั๋นน่ะ ขอโต้ษเน่อ ลูกบ่มีป้อบ่มีแม่อีกอะ เอาละ พระกุมารก็ เออ บ่ม่วนน่ะ ไปเข้าเฝ้าพญาเจ้าเมือง คือพระเจ้าปเสนทิโกศลนี่ก็เหมือนป้อนะ ก็เล่าเรื่องราวตึงหมด ว่าตั๋วเก่าบ่มีป้อบ่มีแม่แต๊กา เป๋นดีน้อยใจ๋ พญาเจ้าเมืองก็บอกความจริงว่า เออ แม่ของเจ้าเป๋นใผ พญาเจ้าเมืองว่า เออ แม่นมหมู่เนี้ย ก็เป๋นแม่ของเจ้านะกา กุมารกัสสปะก็บ่เจื้อ ยังมีแม่หลายคน แม่ต้องมีคนเดียวกา พญาเจ้าเมืองก็ เอ้ย เฮาจะไปจุอย่างใดแถมเนี่ย ก็เลยเฉลยความจริงว่า อันกัสสปะเหย แม่ของเจ้าก็คือนางภิกษุณีนั่นเนาะ เมื่อกุมารฮู้ความจริง ก็เกิดความสลดสังเวชใจ๋ ขอบวช อันนี้เล่ารวบรัดเนาะ เมื่อบวชแล้วกุมารกัสสปะก็ตั้งใจ๋ฝึกฝนอบรมตั๋วเอง ตั้งใจ๋ประพฤติปฏิบัติ จ๋นบรรลุอรหันต์ แล้วเหตุก๋ารณ์สำคัญในชีวิตของนางภิกษุณีผู้เป๋นแม่ก็เกิดขึ้น คืออย่างใด นับตั้งแต่พระกุมารได้แยกตางไปเถิง 12 ปี๋ นางภิกษุณีผู้เป๋นแม่ก็ได้แต่กึ๊ดเถิง กึ๊ดเถิงห่วงหาลูก มีความตุ๊กข์เกิดจากก๋านพลัดพราก บ่ได้หันหน้าลูกมา 12 ปี๋ ใบหน้าจุ่มไปด้วยน้ำต๋า วันนึ่งขณะตี้นางภิกษุณีก่ำลังบิณฑบาต ไปหันใส่กุมารกัสสปะ ก็ดีใจ๋ ลูก ลูกเนี่ย แม่มีนี่ลูกนะ แล้วก็ล่นเข้าไป ปอจะต้าวหั้นแล้ว กุมารกัสสปะก็จะสงเคราะห์แม่ แล้วกึ๊ดในใจ๋ว่า เออ ถ้าเฮาอู้กับแม่กำม่วนกำหวาน คงจะบ่เป๋นประโยชน์ในก๋านบรรลุมรรคผล แต่นี่เฮาจะอู้กำตี้แข็งกระด้าง เปื้อหื้อแม่นี่คลายความผูกพันตี้มีต่อเฮา กุมารกัสสปะก็เลยว่า อะหยังกั๋นนี่ ต้านเป๋นเถิงภิกษุณี แล้วเมาทำอะหยังอยู่ ความฮักเต้าอี้ก็ตัดบ่ได้กา นางภิกษุณีได้ฟังกำลูกอู้อย่างอั้น ก็ยังบ่แน่ใจ๋ ก็เลยถามไปแถม ลูกอู้อะหยังออกมา กุมารกัสสปะก็ซ้ำเข้าไปแถมด้วยความบ่มีเยื่อใยอะหยังเลย นางภิกษุณีก็ฮู้สึกผิดหวัง บ่อาจจะกั้นน้ำต๋าไว้ได้ ตี้ลูกมาอู้กับตั๋วเก่าโดยบ่มีเยื่อใยอย่างอี้ นางภิกษุณีกึ๊ดว่า เออ เฮ เฮามีน้ำต๋านองหน้า เฝ้ากึ๊ดเติงหามาเถิง 12 ปี๋ วันนี้มีโอกาสได้ปบ เฮาใค่ฟังกำม่วนกำหวาน ซ้ำไปได้ยินกำเหมือนเย็นชาแข็งกระด้าง จะมีประโยชน์อะหยัง ตี้เฮาจะมากึ๊ดเติงหาลูกคนนี้ ตัดความเสน่หา บ่มีความอาลัย ความผูกพัน บ่มีกั๋นต่อไป จิตใจ๋ก็เริ่มสงบลง นางภิกษุณีก็หันมาประพฤติปฏิบัติธรรม เอาจริงเอาจัง ปล่อยวางเรื่องราวของพระลูกชาย บ่เมินบ่นานใจ๋ก็หยุดนิ่ง เมื่อทุกสิ่งอย่างปอเหมาะปอดีสมส่วนต๋ามลำดับ เปิ้นก็บรรลุอรหันต์ บรรลุธรรมเพราะความโศกแต๊ๆ ความโศกเป๋นต้นทุนแต๊ๆ ญาติโยม จากความโศกเป๋นความเกษม เพราะก๋านได้เข้าเถิงธรรม เป๋นความสุขตี้บ่มีตี้สุด บ่มีตี้ประมาณ ป้อแม่ศรัทธาญาติโยม ฉะนั้น เฮาต้านตังหลาย จะไปมัวเมายึดมั่นถือมั่น ในสิ่งตี้บ่ใจ้สาระแก่นสาร จะไปเมาติดอกติดใจ๋หลงใหลเพลิดเพลินกับสิ่งตี้บ่จีรังยั่งยืน หื้อฮู้จักปล่อยวางเสียพ่อง แล้วเฮาจะได้สบาย เฮาจะได้ปบความสุขตี้แต๊ ฮักตั๋วเก่าก็ฮักจริงอยู่ ฮักปี้ฮักน้อง ฮักป้อฮักแม่ ฮักครอบครัวก็ฮักจริงอยู่ แต่เถิงเวลาต้องจากกั๋น เฮาบ่จากวันนี้ วันหน้าเฮาก็ต้องจาก ก๋านปฏิบัติธรรมเป๋นวิธีเดียวเต้าอั้น ตี้จะเยียะหื้อเฮาหลุดป๊นจากตุ๊กข์หมู่นี้ โดยเฉพาะตุ๊กข์ในวัฏสงสาร ตี้เป๋นเส้นตางตี้ยาวไก๋ บ่ใจ้จะป๊นตุ๊กข์อย่างเดียว เฮาก็จะป๊นจากกิเลสอาสวะไปแถมตวย สุดท้ายเป้าหมาย ตี้เฮาถือกำเนิดเกิดมาเป๋นมนุษย์ ก็เป๋นเป้าหมายตี้ดีตี้สุด ป้อแม่ศรัทธาญาติโยม หื้อหมั่นปฏิบัติธรรมอย่าได้ขาดแม้แต่วันเดียว ยิ่งเป๋นวันพระวันศีล เฮาก็ต้องทำอย่างเข้มข้น ตื่นเจ๊าขึ้นมาไหว้พระสวดมนต์ แจ้งดีขวายงามมาใส่บาตรทำบุญ บ่ายมาฟังเตสน์ฟังธรรม ค่ำมาทำวัตรเย็น ก่อนนอนไหว้พระสมาธิภาวนาเดินจงกรม ทำไปอย่างอี้ หื้อทำเป๋นอาจิณ วันใดบ่ได้ทำก็ฮู้สึกว่าเหมือนเฮาบ่ได้กิ๋นข้าว เนี่ย จะไปป่อยวันเวลาหื้อผ่านไปโดยเปล่าประโยชน์ เสียดาย เสียดายเวลาตี้ผ่านไป เพราะเวลาตี้ผ่านไปนี่ ท่านผู้ฟัง กืนกิ๋นกู้อย่างทุกสิ่งอย่างบ่เหลือหลอ บ่เหลือหยังสักอย่างแต๊ๆ ป้อแม่ศรัทธา อันเวลาตี้ผ่านไปนี่บ่เหลือหยังสักอย่างแต๊ๆ ญาติโยม ทีนี้เฮาก็ต้องพิจารณาเนาะ ญาติโยมต้านสาธุชนตังหลาย อย่างตี้ได้บอกหื้อป้อออกแม่ออกตังหลายว่า ธรรมชาติของเวลา มีปกติอยู่สี่อย่าง นึ่ง เวลาหื้อความเป๋นธรรมกับทุกสิ่ง บ่ว่าคนสัตว์สิ่งของมีจีวิตกาว่าบ่มีจีวิต แม้กระทั่งตั๋วของเปิ้น ตั๋วของเวลา ก๋ำหนดไว้ว่าเมื่อวัน 12 เมื่อคืน 12 รวมกั๋นแล้ว 1 วัน 24 ชั่วโมงเต้ากั๋น สอง คุณค่าของเวลาอยู่ตี้ว่าใผจะสามารถใจ๊เวลาหื้อคุ้มค่า เหมาะสมสมควรแก่ก๋านได้เกิดมาเป๋นมนุษย์นักน้อยไปกว่ากั๋น เพราะถึงแม้จะมีเวลาเต้ากั๋น แต่กู้คนใจ๊เวลาบ่เหมือนกั๋น สาม มีปกติผ่านไปแล้วก็ผ่านไปเลย เวลานี่บ่หวนกลับ เหมือนสายน้ำบ่มีวันไหลย้อนกลับ เหมือนตะวันขึ้นแล้วก็จะต้องอัสดงตกลงไป สี่ เวลาเมื่อผ่านไปแล้วบ่ได้ผ่านไปบ่ดายบ่ดาย ยังมีอะหยังติดไปตวย สิ่งตี้ติดไปกับก๋าลเวลาคือ กืนกิ๋นทุกสิ่งอย่าง บ่ว่าจะกืนกิ๋นเวลาตี้เอาความแก่ ความเจ็บ ความพลัดพรากจากกั๋น ความเสื่อมมาสู่เฮา สังเกตได้จากคนรอบข้างของเฮา เสี้ยงไปกำคนสองคน เจ้าหมู่เจ้าฝูง เปื้อนฝูงญาติมิตร นะ แถมเมินก็คิวเฮา ศรัทธาญาติโยม เสื่อมลงไปตลอด เอาลองมาตองผ่อเน่อ ญาติโยมเน่อ ยิ่งญาติโยมตังหลายเป๋นป้ออุ๊ยแม่อุ๊ยเนี่ย เฮาหัน โอ้ ละอ่อนเมื่อก่อนมันน้อยๆ บ่าเดี่ยวนี้ปั๊ดต๋าไป 10 ปี๋ 30 ปี๋ โอ้ เขาใหญ่แล้ว อันเนี้ยหันแล้ว หันชัดแล้ว เฮาก็เฒ่าไปติ๊กๆ เออ ญาติโยม บางทีเฮาผ่อแล้วเฮาเข้าบ่เถิง เฮาผ่อแล้วเฮาบ่ชัดตั๊ดนี้ ถ้าเฮาผ่อแล้วเฮาชัดตั๊ดนี้เนี่ย โอ้ ญาติโยม แจ่มแจ้งชัดเจนนะ อันนี้ก็ฝาก โอ้ อู้ไปก็บ่จะ 4 โมงแล้วลอ โอ้ ก็เดี๋ยวเปลี่ยนกั๋นพ่องเนาะ เปลี่ยนกั๋นพ่องลอ ญาติโยม ใผจะอู้จะจ๋า ก็โทรเข้ามา เปลี่ยนบรรยากาศ สลับสับเปลี่ยน เขียนเบอร์โทรไว้เหียก่อน ฟังแล้วเป๋นอย่างใดพ่องกา ฟังคลื่นไหน สถานีใด ช่วงแรกนี่ ก็เดี๋ยวญาติโยมตัง 91 ก็ดี ญาติโยมตังเมืองลี้ก็ต๋าม เดี๋ยวเฮาเอาเบาก่อน เออ ตี้เปิ้นฟังตังในฮั้วในเวียง ฟัง 96 ฟัง 104 ตี้เปิ้นฟังตังเมืองฝางนี่เปิ้นโทรมาก่อน โอ้ เฮาตี้ฟัง 91 กับโซนตังใต้นี่ ก็เดี๋ยวเฮาก้อยมา 4 โมงป๋ายแก่ๆ ปู้นเนาะ อยู่ตวยกั๋นแถมชั่วโมงก่อน ตะวาก็สอง วันนี้ก็สองเนาะ เอา เจริญปอน นมัสการเจ้า ท่านพระครูวิรัตนวิกรมแห่งปากตัง เออ ปากตังไหน ปากตังเจริญ ปากตัง เออ นาหล่อ อันกา เออ อยู่ตี้ไหน แม่สาวเจ้า แม่อายหลวงเจ้า อ๋อ แม่อาย โอ้ เจ้า ไปวัดวาเดี๋ยวนี้ เข้ามาแถวได้ยินเสียงท่านอู้เรื่อง โอ้ ธรรมนี่สุดยอดเลยเจ้า เออ โอ้ มีสาระ ใค่หื้อละอ่อนเขาได้ยินแต๊ ก็เขาไปทำก๋านทำงาน บางคนมีโอกาสได้ฟังก็ฟังล่ะเนาะ เจ้า ชัดเจนดีก่อน ส่วน 96 เฮานี่ก็ฟัง เฮาก็ยังสามารถตี้จะมีลูกได้แถม ลูกเฮาไว้นี่ดีกว่า แต่ใจ๋ของแม่ ญาติโยม ดวงใจ๋ของผู้เป๋นแม่ ย่อมมีความฮักต่อลูกน้อยยิ่งกว่าชีวิตตั๋วเอง ตั๋วภรรยาก็บ่ยอมละลูก แล้วก็ทัดทานห้ามสามีว่า ตั๋วน้องบ่อาจจะละลูกไว้ บ่เป๋นหยัง ตั๋วปี้บ่อุ้ม น้องจะอุ้ม ฉันจะอุ้มลูกเอง สองสามีภรรยาก็เปลี่ยนกั๋นอุ้มลูกน้อย ฝ่ายสามีก็เกลี้ยกล่อมภรรยาเป๋นประจ๋ำ เกลี้ยกล่อมอยู่บ่อยๆ ตลอดทาง ว่าถ้าเฮายังมีชีวิตอยู่ เฮาก็ยังสามารถมีลูกได้แถมอยู่ ลูกตี้เฮาอุ้มมาเนี่ย เอาละไว้เหีย บ่ถ้าเอามาเป๋นภาระแล้ว ผู้เป๋นภรรยาก็ทัดทานห้าม ละอ่อนน้อยก็ถูกเปลี่ยนมือ จากคนนึ่งไปสู่คนนึ่ง ใผอิด ใผหิว ใผปวดเมื่อยก็เปลี่ยน เปลี่ยนกั๋นอุ้ม จ๋นป้ออิดป้ออ่อน ก็นอนหลับอยู่อ้อมแขนของผู้เป๋นป้อ สามีฮู้ว่าลูกหลับแล้วก็เลยป่อยหื้อภรรยาเดินนำหน้าไปก่อน แล้วก็เอาลูกนี่ไปนอนตากแดดอยู่บนถนน บนตางเตียวนั้น ภรรยาเมื่อเตียวไปตังหน้าสักกำ กึ๊ดใจ๋ได้เหลียวหลังมา จะเปลี่ยนมือ ไม่ไหนเอาลูกมาหื้อน้องอุ้มมา แต่บ่หันลูกอยู่ในอ้อมสามี ก็ฮู้ทันทีก็ถามว่า ลูกมีไหน สามีก็บอกว่านอนหลับอยู่ เลยบ่ได้อุ้มมา เมื่อเตียวกลับไปหาลูก ปรากฏว่าลูกน้อยนี่ต๋ายไปเหียแล้ว ผู้เป๋นภรรยานี่ก็เสียใจ๋ ตี้ลูกต้องมาต๋ายอย่างอเนจอนาถ โดยกรรมตี้ละลูกไว้ ทำหื้อนายคนนี้ต้องโดนละโดนขว้างเถิงเจ็ดจาติ อันนี้ญาติโยม เพราะฉะนั้น เฮาจั่งได้ยินข่าวนะ เอาลูกน้อยไปละไว้ก๋องขยะพ่อง จ่งลงน้ำพ่อง อย่างหันข่าวเนี่ย จะโดนละเถิงเจ็ดจาติก่อนนะ ท่านผู้ฟังญาติโยม สองสามีภรรยานี่ก็เดินทางไปจ๋นเถิงบ้านของคนเลี้ยงงัว คนเลี้ยงงัวนี่เปิ้นฮ้องว่านายโคบาล นายโคบาลนี่ก็หันใส่สามีภรรยากู้นี้ก็เป๋นตี้อินดู เตียวโซซัดโซเซ เสื้อผ้าขาดลุ่งลิ่ง เดินโซซัดโซเซมาด้วยความเหน็ดเหนื่อยหิวกระหาย นายโคบาลนี่ก็เลยอนุเคราะห์หื้อกิ๋นข้าวปายาตแล้วก็เนยใสต๋ามใจ๋ชอบ เนื่องจากบุรุษคนนี้อดอาหารมาหลายวัน ก็เลยกิ๋นข้าวไปจ๋นกั๊ดต๊อง แล้วก็นั่งผ่อนายโคบาลปั้นข้าวหื้อสุนัขตั๋วนึ่ง เป๋นสุนัขตั๋วเมีย สุนัขตั๋วนี้ก็นอนอยู่ปื๊นโต๊ะ บุรุษคนนี้หรือว่านายโกตุลิก กึ๊ดว่าสุนัขตั๋วนี้ยังมีความสุขสบายเหลือเฮาก่อน เฮานี่ตุ๊กข์ยากลำบากแต๊เน่อ แต่สุนัขตั๋วนี้เถิงเวลาก็ได้กิ๋น บ่ต้องไปลำบาก ตกเวลาเมื่อคืน เนื่องจากเขากิ๋นข้าวนักล้ำ ต๊องอืด อาหารบ่ย่อย อึดอัดทุรนทุราย ต๋ายไปตึงคืนนั้น แต่ต๋อนหัวค่ำนั้นจิตไปผูกกับสุนัข ก็เลยไปเกิดในต๊องนางสุนัขตั๋วนั้น เนี่ย ญาติโยม ไปอยู่ในต๊องของสุนัขตั๋วนั้น ส่วนภรรยาก็ทำก๋านฌาปนกิจศพสามีเรียบร้อยก็ฮับจ้างอยู่ตี้บ้านนายโคบาล เมื่อล่วงไป 2 เดือน 3 เดือน 6 เดือน 7 เดือน สุนัขต๊องใหญ่ก็เกิดลูกออกมา นายโคบาลอันเป๋นเจ้าของก็เลี้ยงผ่อลูกสุนัขจ๋นดี จ๋นใหญ่ เลี้ยงดูอย่างดีอะ จ๋นสุนัขอันเป๋นนายโกตุลิก เป๋นสุนัขตี้แสนฮู้ ตึงวันตึงวันนี่จะมีพระปัจเจกพุทธเจ้ามาฉันภัตตาหารตี้บ้านนายโคบาล เปิ้นฉันแล้วเปิ้นก็จะเอาก้อนข้าวนั้นหื้อลูกสุนัขเป๋นประจ๋ำ ทำหื้อลูกสุนัขนี่เกิดความฮักในพระปัจเจกพุทธเจ้า เวลานายโคบาลจะไปนิมนต์พระปัจเจกพุทธเจ้ามาฉันตี้บ้าน เปิ้นก็จะปาสุนัขตวยไป วันนึ่งนายโคบาลได้กราบนิมนต์พระปัจเจกพุทธเจ้าว่า ถ้าวันไหนตั๋วเก่าบ่ว่าง หื้อสุนัขตั๋วนี้ไปนิมนต์ เป๋นนิมิตหมายว่าถ้าสุนัขตั๋วนี้หล่นไปเถิงตี้พระปัจเจกพุทธเจ้า แกว่งหางก็ดี ต้วงหูก็ดี อันนั้นหมายเถิงนิมนต์ละอี้นะ เพราะฉะนั้นในวันตี้นายโคบาลติดภารกิจ บ่สะดวกตี้จะไปนิมนต์ต้าน สุนัขแสนฮู้ หมานี่ฮู้เนาะ ก็จะล่นไปตี้กุฏิของพระปัจเจกพุทธเจ้า แล้วก็ไปนั่งอยู่ตี้ประตู๋ เห่าสามเตื้อ เป๋นสัญญาณหื้อพระปัจเจกพุทธเจ้าฮู้ว่า เออ ได้มานิมนต์หื้อไปฉัน เถิงเวลาแล้ว พระปัจเจกพุทธเจ้าก็ไปฮับบิณฑบาต เดินทางพร้อมกับสุนัขตั๋วนี้ เป๋นสุนัขแสนรู้ เพราะอดีตชาติเขาก็เป๋นคนนั่นน่ะ นะ ก็ไปตวยพระปัจเจกพุทธเจ้าเป๋นประจ๋ำ อยู่มาวันนึ่งก่ะ พระปัจเจกพุทธเจ้านี่ต้องก๋านจะทดลองสุนัขตั๋วนี้ เปิ้นก็แส้งเดินไปตางอื่น เตียวไปแหมตาง สุนัขนี่หันพระปัจเจกพุทธเจ้าเตียวผิดตาง ก็ล่นไปขวางหน้า วกหื้อเปิ้น เห่าไป หื้อเข้ามาตางเก่า แต่พระปัจเจกพุทธเจ้าก็แก้งเดินต่อไปแถมหน้อย สุนัขตั๋วนี้ก็ล่นไปกาบชายจีวร เปื้อจะหื้อมาเดินต๋ามเส้นตางประจ๋ำ แล้วในระหว่างตี้สุนัขตั๋วนี้นะ เดินไปก็จะเห่าไล่สัตว์ฮ้ายต่างๆ หื้อหนีไป สัตว์ฮ้ายจะได้บ่มาทำอันตรายพระปัจเจกพุทธเจ้า สุนัขตั๋วนี้ก็ทำหน้าตี้อย่างเอี้ย ญาติโยม เป๋นสุนัขแสนรู้ ทำหน้าตี้อย่างอี้ด้วยความเลื่อมใสในพระปัจเจกพุทธเจ้า เมื่อออกวสา เถิงหน้ากฐิน พระปัจเจกพุทธเจ้าก็อำลานายโคบาลเปื้อจะไปกรานกฐินกับพระปัจเจกพุทธเจ้าแถม 500 รูป ตี้เขาคันธมาศ นายโคบาลก็นิมนต์ต้านว่า ขออย่าได้ไปเมินเน่อ เสร็จธุระแล้วก็ขอหื้อได้กลับมาปิ๊กมาโปรดโยมแถม พระปัจเจกพุทธเจ้าก็หื้อศีลหื้อปอน แล้วก็ไปตี้เขาคันธมาศ สุนัขแสนรู้ตั๋วนั้นได้ยืนอยู่ใก้ๆ ก็บ่สามารถจะอู้ภาษาคนได้ ก็เลยเห่าหอนด้วยความอาลัย บ่ากองพระปัจเจกพุทธเจ้าไปจ๋นลับสายต๋า สุนัขตั๋วนั้นก็ขาดใจ๋ต๋ายไปเหียนี่ ต้านผู้ฟังญาติโยม ผลกรรมตี้สุนัขนี่ผูกพันกับพระปัจเจกพุทธเจ้า มีความเลื่อมใส ทำหื้อไปเกิดเป๋นเตวบุตร เตวบุตรนี่จื้อว่าโคสกะเทพบุตร ไปเป๋นโฆษกปู้นน่ะ เพราะว่าได้เห่าได้หอนเนาะ เออ ไปเป๋นโฆสกะเทพบุตร ไปเป๋นโฆษกเตวบุตร มีเสียงไพเราะอยู่บนสวรรค์จั๊นดาวดึงส์ กระซิบเบาๆ ดังไปเถิงโยชน์นึ่งอะ เมื่ออู้ด้วยเสียงธรรมดา เสียงนั้นก็ดังไปเถิงสวรรค์ เป๋นเสียงตี้มีอานุภาพไพเราะเสนาะโสต เพราะอานิสงส์ก๋านได้เลื่อมใสพระปัจเจกพุทธเจ้าได้เห่าได้หอน นี่ ต้านผู้ฟัง ความเลื่อมใสในพระรัตนตรัยนี่ ก็เลยเป๋นตี้มาแห่งมหากุศล นับว่าเป๋นบุญประเสริฐตี้เฮาได้เกิดมาเป๋นมนุษย์ มีโอกาสได้สวดโยโกฮ้องสรรเสริญคุณ พระพุทธ พระธรรม พระสงฆ์ เพราะบุญตั๋วนี้จะปิดมนรกเปิดสวรรค์ ทำหื้อเฮาได้เป๋นผู้ตี้สมบูรณ์ด้วยมนุษย์สมบัติ ทิพยสมบัติ นิพพานสมบัติ ฉะนั้น เมื่อเฮาได้โอกาสดีอย่างอี้ เฮามาอาศัยก๋ายของมนุษย์เฮาเนี่ย ก๋ายตี้พร้อมจะเสื่อมไปตลอดเวลาเนี่ย ก๋ายตี้ลุไปตึงวันตึงวันเนี่ย ก๋ายตี้ยังมีลมหายใจ๋อยู่เนี่ย มาทำความดีกั๋น มาฮ่วมสร้างบุญสร้างบารมีกั๋นหื้อเต๋มตี้ วันนี้วันโกน วันพูกวันพระ หลายท่านก็เกียมตั๋ว จะไปซื้อครัวซื้อหยังตี้กาดตี้ตลาด วันนี้ก็ซักผ้า เกียมชุดขาววันพูก จะไปนอนวัดฟังธรรม เกียมตั๋วจะไป มีกิจกรรมโครงก๋าน ธรรมะสัญจรพ่อง อะหยังพ่องก็ไปเต๊อะ ญาติโยม เมื่อเฮาอยู่ได้ไปได้ นะ สร้างบุญสร้างบารมีกั๋นตึงวันตึงวัน วันพูกนี้เน่อ เป๋นวันพระวันศีล ป้อแม่ศรัทธาญาติโยมท่านตังหลาย ได้ประพฤติปฏิบัติ ถ้าเฮาทำได้อย่างอี้ก็ได้จื้อว่าเป๋นผู้ตี้เลื่อมใสในพระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์เป๋นสรณะเป๋นตี้เปิ้ง ตี้เปิ้งนั่นคือเปิ้งอยู่ในใจ๋เฮาเนี่ย เวลาเฮาเจริญพุทธานุสติ มีพระพุทธเจ้าเป๋นอารมณ์ หมายความว่า มีใจ๋จดจ่ออยู่กับพุทธองค์ ทุกลมหายใจ๋ บ่ว่าเมื่อวันเมื่อคืน หลับตื่นยืนเดินนั่งนอน นึกเถิง इदं खो पन भिक्खवे।